హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ హెల్త్ ఇన్ అవర్ హ్యాండ్స్. ఈరోజు మనం ఫ్రిడ్జ్ గురించి తెలుసుకుందాం. ఫ్రిడ్జ్ని ఉపయోగించేవారు తీసుకోవాల్సిన కొన్ని జాగ్రత్తలు మనం తెలుసుకుందాం. ఈ రోజుల్లో ప్రతి ఒక్కరికి ఫ్రిడ్జ్ ఉంటుంది. మరి ముఖ్యంగా పట్టణ ప్రాంతాల్లో ఉండే ప్రజలు వారి యొక్క ఆహార పదార్థాల నిల్వల కోసం మరియు కూరగాయలు, పండ్లు, పాలు వంటి పదార్థాలు ఎక్కువ కాలం నిల్వ ఉండటం కోసం తప్పనిసరిగా ఫ్రిడ్జ్ వాడుతున్న వంటి పరిస్థితి. అయితే దీన్ని ఉపయోగించే ముందు తప్పనిసరిగా కొన్ని విషయాలు తీసుకోవాలి. ఫ్రిడ్జ్ ఉపయోగించడం వల్ల రుచి మారిపోతుంది. చాలామంది ఫ్రిడ్జ్లో ఆహారం నిల్వ చేస్తే అది శుభ్రంగానే ఉంటుందని అనుకుంటారు. కానీ కొన్ని రోజుల తర్వాత దీనిలో ఉంటే ఆహార పదార్థాలు చెడిపోతాయి. ముఖ్యంగా రుచి మారిపోవడం జరుగుతుంది. అనారోగ్య సమస్యలు వచ్చే అవకాశాలు ఉంటాయి. చల్లగా ఉండటం కారణంగా కొంతమేర ఆహారం చెడిపోతుందో లేదో కూడా మనకు తెలియదు. అందుకే ఫ్రిడ్జ్ నుంచి తీసిన వస్తువుల్ని వెంటనే భుజించకూడదు. కొంచెం సేపు దానిలో చల్లదనం పోయాక ఆహారం వాసన చూసి తర్వాత మాత్రమే తీసుకోవాలి. పిల్లలకు పెట్టకండి. ముఖ్యంగా గమనించిన విషయం, దుమ్ము ధూళి పడుతుందని చిన్నపిల్లలు ఆహారాన్ని పాడు చేస్తున్నారని కొంతమంది తినే ఆహార పదార్థాలని ఫ్రిడ్జ్లో పెడుతూ ఉంటారు. ఇది ఏమాత్రం కూడా మంచి పద్ధతి కాదు. ఫ్రిడ్జ్లో ఆహారం పెట్టిన ఆ ఆహారాన్ని చిన్నపిల్లలకు పెట్టండి. ఏమాత్రం కూడా మంచిది కాదు. ఆహారం తక్కువ ఉష్ణోగ్రతలో ఉండటం కారణంగా దానిలో ఉన్న టేస్ట్ మొత్తం కూడా పోతుంది. ఇంకా ఆకుకూరల విషయంలో మనం జాగ్రత్తలు తీసుకోవాలి. చాలామంది చేసే తప్పు, ఆకుకూరల్ని నీళ్ళల్లో ముంచి వెంటనే తీసుకుని వెళ్ళి ఫ్రిడ్జ్లో పెడతారు. ఇలా చేయడం వల్ల మీరు చాలా నష్టపోతారని తెలుసుకోవాలి. ఎందుకంటే నీటితో ఉన్నటువంటి ఆహార పదార్థాలని మరియు ఆకుకూరల్ని ఫ్రిడ్జ్లో పెట్టడం కారణంగా వాటిలో ఉన్న పోషకాలన్నీ కోల్పోతాయి. కాబట్టి తడిగా ఉన్నటువంటి ఆహార పదార్థాలని ఫ్రిడ్జ్లో డైరెక్ట్గా పెట్టకూడదు. కేవలం ఆరనిచ్చి మాత్రమే పెట్టాలి. అలా కాకుండా పెట్టినట్టయితే అవి కుళ్ళిపోయే అవకాశాలు ఎక్కువగా ఉంటాయి. తర్వాత కూరగాయల్ని ఎక్కువ రోజులు ఫ్రిడ్జ్లో స్టోర్ చేయడం ఏమాత్రం కూడా మంచిది కాదు. ఎందుకంటే అవి చల్లదనంలో ఎక్కువ రోజులు ఉండడం కారణంగా అవి ముడుచుకుపోతాయి. దానితో పాటు ఆ ఆకుకూరల్లోనున్న పోషకాలు మొత్తం కూడా చనిపోతాయి. కేవలం 3-4 రోజులు తప్ప ఎక్కువ రోజులు ఫ్రిడ్జ్లో ఉంచిన కూరగాయలన్నీ ఆహారంగా తీసుకోవడమే మంచిది. పోషకాలు ఆహారం పనికిరాని గడ్డితో సమానం. ఎక్స్పైరీ డేట్ చాలామంది చేసే మరో పెద్ద తప్పు, ఫ్రిడ్జ్లో ఉన్న ఆహార పదార్థాలను వెంటనే బయటకు తీసి పొయ్యి మీద పెట్టి వేడి చేస్తూ ఉంటారు. అలా ఎప్పుడు చేయకండి. ఇలా చేసినట్టయితే ఒకవేళ ఆహారం కుళ్ళిపోతే మరియు పురుగులు పడితే కూడా మీకు తెలియదు. అలా వేడి చేసి తినడం కారణంగా అనారోగ్య సమస్యలు వచ్చే అవకాశాలు ఉంటాయి. కాబట్టి వెంటనే ఫ్రిడ్జ్లో నుంచి బయటకు తీసి వేడి చేయకండి. పాల విషయంలో జాగ్రత్త వహించండి. కొన్నిసార్లు ఎక్స్పైరీ డేట్ అయిన విషయాన్ని చూసుకోకుండా దాంట్లో నుంచి తీసి డైరెక్ట్గా పొయ్యి మీద పెట్టి వేడి చేస్తారు. వాటిని తాగేస్తారు. అలా చేయడం వల్ల రోగాల బారిన పడే అవకాశాలు ఉంటాయి. చూసారుగా, ఫ్రిడ్జ్లో మనము ఏవేవి దాచుకోవాలి, ఎలాంటి జాగ్రత్త తీసుకోవాలో. కాబట్టి మనం ఇవన్నీ పాటిస్తాం. థ్యాంక్ యూ ఫ్రెండ్స్. ప్లీజ్ షేర్, లైక్, సబ్స్క్రైబ్ మై ఛానల్.